హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ సౌజన్య. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగున్నారు అనుకుంటున్నాను. ఇంకా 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 బాగుండాలని కోరుకుంటున్నాను. అందరికీ కూడా గుడ్ మార్నింగ్ అండి. మీరందరూ కూడా ఈ పక్షుల కోతలు వింటారని నేను ఈ వీడియో రికార్డ్ చేశాను. వినండి, విని ఎంజాయ్ చేయండి. అక్కడ వినపడుతున్నాయండి, పూర్తిగా వినిపించట్లేదు. విన్నారు కదా కోతలు ఎంత బాగున్నాయో. పొద్దున్న ఇలా బయటకు వచ్చి పక్షుల కోతలు వింటుంటే ఏదో తెలియని ఎనర్జీ అండి. చాలా హ్యాపీగా అనిపిస్తుంది కదా. అదిగో పక్కన మీకు జూమ్ చేసి చూపిస్తున్నాను. అక్కడే ఉంది ఒక పక్షి, బ్లాక్గా కనపడుతుంది చూసారా, కదులుతోంది. అక్కడే ఉందన్నమాట. అక్కడి నుంచే అది అరుస్తూ ఉంది. భలే స్వీట్గా అనిపించిందండి. నాకైతే చాలా హాయిగా అనిపించింది పొద్దున్నే. ప్రతిరోజులాగే నా రొటీను మామూలుగానే స్టార్ట్ అయింది. కానీ ఈరోజు నేను జీరా వాటర్ తాగానండి. ఎందుకో ఈరోజు జీరా వాటర్ తాగుదాము అనిపించింది. జీరా వాటర్ ఇలాగా మరగబెట్టుకుని ఒక 10 మినిట్స్ దాంట్లో కొంచెం హనీ, కొంచెం లెమన్ వేసుకుని తాగానమాట. దాని తర్వాత నేను పిండి గ్రైండ్ చేద్దామని చెప్పి మిక్సీని పెట్టాను. యాక్చువల్గా నేను ఎప్పుడూ కూడా మిక్సీలోనే గ్రైండ్ చేస్తానండి. దోసల పిండి గ్రైండ్ చేద్దామని పెట్టానమాట. అయితే ఈరోజు ఏం జరిగిందో మీరే చూడండి. చాలా హుషారుగా ఈవేళ కొత్తగా నేను ఒక రెసిపీ ట్రై చేస్తున్నానండి. ప్రోటీన్ దోశ అనమాట. ఇందులో నో రైస్ అనమాట. సో ఏంటి ఎలా వస్తుంది అని ఎక్సైట్మెంట్లో ఉన్నాను. గబగబా గ్రైండ్ చేసేసి గబగబా వేసేయాలని ఆనందంలో ఉన్నాను. కాకపోతే చూడండి, మిక్సీ డమాల్ మంది అస్సలు పనిచేయలేదండి. ఎన్నిసార్లు ఆన్ చేసినా మిక్సీ అయితే సరిగా ఆన్ అవ్వలేదనమాట. అదొక రకమైన సౌండ్ వచ్చేస్తూ ఉంది, కీచ్ సౌండ్ లాగా. ఏమైందో తెలీదు. సడన్గా ఎన్నోసార్లు సెట్ చేశాను, రాలేదు. తర్వాత ఇంకా చిరాకు వచ్చేసి తిట్టుకుంటున్నాను అనమాట. ఇంకా రావట్లేదు అని. ఇంకా ఏం చేయాలో అర్థం కాలేదు. అదేంటి సడన్గా ఇలా జరిగింది, పప్పు కూడా నానబెట్టేశానే, అరే ఎలాగా అనుకుంటున్నాను. అంతట్లోకి నా చిరాకు చూసి వెంకట్ వచ్చారనమాట. సరే నేను హెల్ప్ చేస్తాను, ఆగు, ఏమైందో చూద్దాం ఉండు అని చెప్పి తను కొంచెం సేపు కుస్తీ పెట్టారు. అయినా కూడా అది వర్కౌట్ అవ్వలేదండి. లోపల ఏదో అరిగిపోయినట్టుంది, అందుకనే సౌండ్ అలా వస్తుంది అని చెప్పి అన్నారు. సరేలే, చాలా రోజులు అవుతుందిలేండి, ఇది కూడా కొని 1 year పైన అయ్యింది. సరే కదా, కొత్తది కొనుక్కొచ్చాను ఆనందంలో నేనున్నాను. మళ్ళీ కొనాలా అని బాధలో వెంకట్ ఉన్నారు. ఇంతకుముందు అయితే ఏదైనా ఒక వస్తువు పాడైపోతే బాబోయ్ అయ్యో అని బాధపడేదాన్ని. కానీ చాలా రోజులుగా ఏదైనా పోయిందనుకోండి, పోతే పోయిందిలే, చాలా రోజులు బట్టి వాడుకుంటున్నాగా, చక్కగా కొత్త ఎక్విప్మెంట్, కొత్త ఫీచర్స్ వస్తున్నాయి కదా ఇప్పుడు ప్రతి వస్తువు కూడా. సో కొత్త ఫీచర్స్ ఉన్నాయి, కొనుక్కోవచ్చు అనే ఆనందంలో నేనైతే ప్రతిదీ కూడా అలాగే చేస్తున్నానమాట. చిన్నప్పుడు మా మమ్మీని చెప్పులు ఎక్కువ కొనమని అడుగుతుండేదాన్ని. ఒక జత ఉండగానే మమ్మీ ఏం చేసేదంటే, ఆగు ఇది పోనీ కొందుగాని అంటే నెమ్మదిగా దాన్ని తెంపేసేదాన్ని, వెంటనే ఇంకో చెప్పులు కొనడానికి. అలాగా అది గుర్తొచ్చింది నాకు ఈరోజు. ఈ గ్రైండర్ చూసారా, ఎప్పుడూ వాడనండి నేను ఈ గ్రైండర్ని. ఎందుకంటే దీనికి ఒక స్టోరీ ఉంది. ఇది యాక్చువల్గా నేను కొన్నప్పుడు నవ్యగాడు పుట్టిన కొత్తలో, అంటే 1 year అలా ఉన్నప్పుడు నేను ఇండియా నుంచి తెచ్చుకున్నానండి. ఇండియా వెళ్ళినప్పుడు దీని గురించి పెద్ద గొడవ అనమాట. వెంకటేమో గ్రైండర్లు అయ్యి తీసుకురాకు ఇండియా నుంచి అని ముందే చెప్పారు. నాకేమో గ్రైండర్ కొనుక్కోవాలి, అందులో గారెలు గ్రైండ్ చేసుకుని గారెల పిండి వేసుకోవాలని సరదా అనమాట. ఉంటుంది కదా అందరికీ, కొత్తగా వచ్చినాయి ఏమైనా కొనాలని. అప్పుడే కొత్తగా వస్తున్నాయి ఇవి. అయితే వెంకటేమో నో అని చెప్పేశారు. అయినా సరే నేను వినకుండా మా అమ్మ చేత, మా వెంకట్ కొన్నన్నారు కదా, అందుకని మా మదర్ చేత కొనిపించేసుకున్నాను అనమాట. అప్పట్లో ఇది 7,500 అయిందండి. ఎప్పుడు సంగతి 17 years సంగతి చెప్తున్నాను నేను. అప్పుడే అంత ప్రైజ్ అయింది. మేము కొనుక్కుందామని వెళ్ళి ఇలా ఆర్డర్ చేసుకుంటాము, యూఎస్ కరెంట్కి కావాలి 110 voltsకి అంటే ఆల్రెడీ ఎవరో ఆర్డర్ చేసి వదిలేశారండి, మీకు కావాలంటే ఇచ్చేస్తా ఉన్నారు. అవి భలే ఉంది అనుకుని వెంటనే తెచ్చేసుకున్నాను అనమాట. ఇది 110 liters చిన్నది. మాకు ఇది సరిపోతుందండి. అందు గురించే నేను ఇంతకన్నా పెద్దది కొనలేదు. నేను మొయ్యలేనేమో పెద్దగా ఉంటే అనే ఉద్దేశం కూడా ఒకటి ఉంది.
అయితే ఇంకేం చేస్తాను, ఆ మిక్సీ పక్కన పడేసి నేను గ్రైండర్ తీసి గ్రైండర్లో వేసాను అనమాట. అసలు నేను గ్రైండర్ వాడడానికి అంతగా ఇష్టపడను. నాకు మిక్సీ తొందరగా అయిపోతుంది. టక టక 2 సార్లు తిప్పామనుకోండి మిక్సీ అయిపోతుంది. గ్రైండర్ అయితే కొంచెం టైం తీసుకుంటుంది కదా, నాకు ఎక్కువ టైం పడితే నచ్చదనమాట. టకటక అయిపోవాలి ఏదైనా సరే. వాడకపోవడానికి ఇంకో రీజన్ కూడా ఉందండి. అదేంటనుకుంటున్నారా? చూసారా మిక్సీ గ్రైండర్కి ఈ చివరి ఇలా తాళ్ళలాగా ఉంది. అదేంటనుకుంటున్నారు? ఎలాస్టిక్ అనమాట. అది హెయిర్ ఏంటి, ఒక ఎలాస్టిక్ లాగా ఉంటుందండి. అది ఎక్సర్సైజ్ చేసే బ్యాండ్. ఇలాగా కాళ్ళకి పెట్టుకుని చేతులకు పెట్టుకుని ఇలా లాగి ఎక్సర్సైజ్ చేస్తూ ఉంటారు. చాలా గట్టిగా ఉంటుంది ఆ బ్యాండు. అయితే ఆ బ్యాండ్ అక్కడికి ఎందుకు వచ్చింది అనుకుంటున్నారు? ఒకసారి ఇలాగే మిక్సీ గ్రైండర్ ఇలాగే రన్ అవుతుంటే వెంకటకి ఏదో అడ్డం వచ్చిందంట అక్కడ. ఆ కర్ర ఉంది చూసారా, మనకి హోల్డ్ చేసే ఇలా హ్యాండిల్ ఉంది చూసారా గ్రైండర్కి, అది పట్టుకుని లేపారండి కదులుతున్నప్పుడు. అది ఫట్ మన ఇరిగింది. ఆ తర్వాత అది కొత్తగా ఉన్నప్పుడు ఇరుక్కొట్టారు. నాకైతే ఎంత కోపం వచ్చేసిందో ఆ రోజు. అప్పటి నుంచి నా కోపంతో అది వాడడం అనేసి పక్కన పడేసాను అనమాట. నాకు ఏదైనా విరిగిపోతే వాడడం అస్సలు నచ్చదండి. సెల్ ఫోన్ మీద చిన్న గీత ఉండకూడదు. ఒకవేళ గీత ఉంటే నాకు నచ్చదు. ఏదో విధంగా దాన్ని బ్రేక్ చేసేసి కొత్తది కొనేసుకుంటా. అలా అంత పిచ్చి అనమాట. నాకు కరెక్ట్గా ఉండాలి అది, లేదంటే నేను అసలు వాడను. మొన్న 2 సార్లు బయట పెట్టేద్దామని ఆలోచనతో బయట తీసానండి అది. కానీ ఈవేళ అది ఉపయోగపడుతుంది విరిగిపోయినా కూడా. ఒక్కోసారి మనకి ఏ వస్తువు ఎప్పుడు ఎలాగ ఏ టైంలో ఉపయోగపడుతుంది అనేది మనకు తెలియదండి. అందుకే తొందరపడి ఏ పని చేయకూడదు అంటారు. నేను నిజంగా అది బయట పెట్టేసి ఉంటుంటే ఈరోజు నాకు చాలా ప్రాబ్లం అయ్యేది. ఎందుకంటే వెంటనే మిక్సీ రాదు కదా. గ్రైండర్ అడ్డంగా ఉంటే పక్కకు జరుపుకోవాలి. అలా ఎవరిని ఎత్తుతారా? వెంకట్ చూడండి ఎలా చేశారా. దాని తర్వాత ఇప్పుడు నేనేం చేస్తున్నాను అనుకుంటున్నారు? చక్కగా చద్దన్నం అనమాట. చద్దన్నంలో కొంచెం వేడి చేశాను అనుకోండి రైస్ని, గోంగూర పచ్చడి కలిపి చక్కగా అందులో కొంచెం ఆయిల్ వేసి కలిపాను. దాని తర్వాత కొంచెం ఉల్లిపాయలు వేసి కలిపాను. దాని తర్వాత పక్కన పెరిగేసాను నవ్య కోసం అనమాట. దానికి ఇలా చాలా ఇష్టం అండి. యాక్చువల్గా నేను టిఫిన్ లేట్ అవ్వడం వల్ల ఇప్పుడు నేను రైస్ పెట్టాల్సి వస్తుంది పిల్లలకి. మామూలుగా అయితే టిఫిన్ వేసి పెడదామని నేను గ్రైండ్ చేయడం మొదలుపెట్టాను. అది లేట్ అయిపోతుంది కదా, పిల్లలకి ఆకలిస్తుంది కదా మరి పాపం. సరే అని చెప్పి అది దాని తర్వాత చూసుకుందాం ఆ పని అని చెప్పి ముందు వాళ్ళకి చక్కగా గోంగూర అన్నం పెట్టేశాను అనమాట. ఇప్పుడు లంచ్ తింటారు, దోశలు ఏమైంది ఇప్పుడు అని చెప్పి నేను గ్రైండ్ అయిన తర్వాత అప్పుడు వేద్దాంలే అని చెప్పేసి అనుకున్నాను. సో గ్రైండ్ చేసేసాను. సూపర్గా వచ్చిందండి. గ్రైండర్లో కూడా బాగానే వచ్చింది. చాలా చక్కగా గ్రైండ్ అయింది. చాలా రోజుల తర్వాత వాడినా కూడా చాలా బాగా గ్రైండ్ అయింది. పిండి ఎక్కువ వాటర్ పోయకుండా ఎలా గ్రైండ్ చేసుకోవాలండి ఎప్పుడూ కూడా దోశల పిండికి. దీని రేషియో మీకు చెప్తాను తర్వాత ఎలా వాడాను. ఇదేంటి అంటే ప్రోటీన్ దోశ అండి, నో రైస్ యాడెడ్ అనమాట. కందిపప్పు, మినప్పప్పు, శనగపప్పు, పెసరపప్పు, గోధుమ నూక అన్నీ కూడా ఈక్వల్ రేషియోలో నానబెట్టేసుకున్నానండి 8 అవర్స్. తర్వాత గ్రైండ్ చేసేసాను పొద్దున్నే. అంతే, చూసారు కదా మా గ్రైండింగ్ ఎంత బాగా జరిగిందో ఈరోజు మిక్సీ పోవడం వల్ల. బట్ స్టిల్ చక్కగా గ్రైండ్ చేసుకున్నాను. దాంట్లోనే మీకు కావాలంటే అల్లం, పచ్చిమిర్చి, జీలకర్ర వేసుకుని కూడా గ్రైండ్ చేసుకోవచ్చు. మనం సేమ్ మీకు పెసరట్లు ఎలా ఉంటాయి, పెసరట్ల కన్నా కూడా చాలా బాగుంటుంది. ఇలా తప్పకుండా ఒకసారి ట్రై చేయండి. నేను రెసిపీ లాగా నేను నా ఛానల్లో అప్డేట్ చేస్తానండి ఎలాగోను. వీలైతే ఒకసారి ఆ వీడియో కూడా చూడండి. దీనికి సాల్ట్ ఎక్కువ పట్టదండి, చాలా తక్కువ సాల్ట్ వేసుకోవాలి. తర్వాత నేను దీనికోసం అల్లం పచ్చడి చేసుకున్నాను అనమాట. ఆల్రెడీ నిన్ననే అల్లం పచ్చడి చేసి పెట్టేసుకున్నాను నేను. అందు గురించి ఈవేళ చట్నీ చేసుకునే పని లేదు, రెడీగా ఉంది. అమ్మయ్య అనుకున్నాను అనమాట. ఎందుకంటే మిక్సీ పోయింది కదా, గ్రైండర్లో అల్లం పచ్చడి ఏం చేస్తాం అంత పెద్ద దాంట్లో. మిక్సీ ఉంటే గొడవ ఉండదు. నాది అన్నీ ఒకసారే పోయాయండి. నా చాపర్ పోయింది లాస్ట్ 2 వీక్స్ కింద, మిక్సీ కూడా పోయింది. ఇప్పుడు నేను అన్నాను వెంకట్తో, మంచిగా చాపరు, మిక్సీ జార్సు 2-3 ఉంటాయి కదా, అలా ఉన్నది మంచి నింజా అనే కంపెనీది మంచిది కొని పెట్టండి అని అన్నాను. చూస్తా అన్నారు. ఇంకా లైన్గా 1 వీక్ పాటు నాకు ఇదే పని అండి. ఆన్లైన్కి వెళ్ళడం, మిక్సీలు చూడటం, సేల్లో ఉన్నాయా, ఎలా ఉన్నాయి, ప్రైజ్ ఎంత వోల్టేజు, అది ఇది ఇంక ఇదే పని అండి. ఎందుకంటే మరి మిక్సీ చాలా అవసరం కదండి ఇంట్లో. సో ఈ వీక్ అంతా నా మైండ్ అంతా మిక్సీ మీదే ఉంటుంది. నాకు ఇప్పట్లో గ్రైండర్ కొత్తది కొనే ఉద్దేశం లేదండి. ఎందుకంటే ఎప్పుడో కానీ దానికి అలాగా ఎలాస్టిక్ వేసుకుని నేను వాడడానికి నాకేమీ ప్రాబ్లం లేదు, ఏమీ నష్టం లేదు. ఎప్పుడో 1 ఇయర్లో ఒకసారి వాడే వాళ్ళకి గ్రైండర్ ఎందుకు చెప్పండి. మిక్సీ పోయింది కాబట్టి అది తీసా బయటికి. చూసారు కదా దోశలు అయితే ఎంత బాగా వచ్చాయో, సూపర్గా వచ్చాయన్నమాట. ఎక్కడ అంటుకోకుండా క్రిస్పీగా. ప్రోటీన్ దోశ అనేటప్పటికీ మీకు మెత్తగా వచ్చేస్తుంటుంది, కానీ నేను వేసిన దోశలు
క్రిస్పీగా పెసరట్ల కన్నా చాలా బాగున్నాయండి. టేస్ట్ కూడా చాలా బాగున్నాయి. కానీ ఎక్కువ ఆయిల్ వేసుకోకుండా కాల్చాను. మీరు కావాలంటే నెయ్యి వేసుకుని మనం కాల్చుకుని కూడా తినచ్చు. చూడండి ఎంత క్రిస్పీగా ఉన్నాయో. చూసారా అల్లం పచ్చడి చాలా టేస్టీగా ఉందండి. అల్లం పచ్చడి కూడా. సో అల్లం పచ్చడి ధనియాలతో చేశానండి ఈసారి కొత్తగా. చాలా బాగా వచ్చింది. కొన్ని ఉల్లిపాయలు వేశాను పెసరట్లో, కొంచెం జీలకర్ర వేశాను. నాకు అలా పైన వేసుకుంటేనే ఇష్టం అండి గ్రైండింగ్లో కన్నా, ఎందుకో కానీ. అందు గురించని నేను అలాగే వేశాను అనమాట. పిల్లలు తినకపోయినా కూడా గొడవ ఉండదు. లేకపోతే అల్లం ఉంది, అది ఉంది, ఇది ఉంది అని తినడం మానేస్తారు కదా. అలా ప్లెయిన్గా దోశలాగా ఉంటే గొడవ ఉండదని చెప్పి నేను పెట్టాను. ప్రణవ్ బాబుకి కూడా చాలా నచ్చాయి. ప్రణవ్ చాలా ఇష్టపడ్డాడు ఆ దోశల్ని. డిన్నర్కి కూడా అవే బయట తింటాను అని చెప్పాడనమాట. నవ్య నేను చూశారు కదా, కట్ చేస్తే నవ్య నేను బయటికి వెళ్తున్నామండి. షాపింగ్కి వెళ్తున్నాం. పెద్ద షాపింగ్ ఏం కాదు. నవ్యకి స్కూల్కి సంబంధించినవి కొన్ని కావాలి. అంటే లంచ్కి, స్కూల్కి వెళ్తుంది కదా ఇప్పుడు, లంచ్కి కొన్ని ఐటమ్స్ కావాలి అని చెప్పి డాలర్ ట్రీకి వెళ్తున్నాము. అంటే చిన్న చిన్న జ్యూసులు, చిన్న చిన్న స్నాక్ ప్యాకెట్లు కావాలండి. అక్కడ కొనుక్కుంటే బాగానే ఉంటాయి. అవి వచ్చేసి మనం డాలర్ ట్రీలో కొనుక్కున్నప్పుడు మంచి కంపెనీ చూసి కొనుక్కోవాలండి. అంటే మీకు వాల్మార్ట్లో దొరికినవి, టార్గెట్లో దొరికేవి, ఇలా మంచి కంపెనీలు ఉంటాయి కదా, ఆ కంపెనీస్వే అక్కడ అమ్ముతూ ఉంటారు. అలాంటివి చూసి కొనుక్కోవాలి. ఏ కంపెనీ పెడితే ఆ కంపెనీ మాత్రం కొనుక్కోకూడదు. ఇప్పుడు సపోజ్ ఎగ్జాంపుల్కి చెప్తున్నాను, కాల్గేట్ టూత్పేస్ట్ ఉందనుకోండి, అది ఎక్కడైనా ఒకటే, డాలర్ ట్రీలో అయినా ఒకటే, మీరు షాప్ రేట్లో కొన్నా ఒకటే, ఎక్కడైనా ఒకటే. కాల్గేట్ ఈజ్ కాల్గేట్. అలాగా మనం కంపెనీ చూసి కొనుక్కోవాలంతే. అంతకుమించి ఏమీ లేదండి. డాలర్కి వస్తుంది కదా అని ఏ బ్రాండ్ పెడితే ఆ బ్రాండ్ మాత్రం కొనుక్కోకూడదు. డాలర్ ట్రీకి వచ్చేసామండి. లోపలికైతే వెళ్ళిపోతున్నాం అనమాట నేను నవ్య. నవ్యగడేమో ఇంకా రావట్లేదు, స్లోగా వస్తుంది. వెయిట్ చేస్తున్నాను అనమాట. పక్కనే చాలా షాప్స్ ఉన్నాయండి. ఇది ఒక పెద్ద కాంప్లెక్స్ అనమాట. డాలర్ ట్రీ పక్కన హెయిర్ కట్, తర్వాత మార్కెట్ 23 సంథింగ్ ఏదో ఉంటుంది. అదొక మంచి షాప్ అండి, చాలా బాగుంటుంది. మేము అస్తమాను ఆ షాప్కి కూడా వెళ్తూ ఉంటాం. డాలర్ ట్రీకి వెళ్ళింది అనుకోండి, నవ్యకి పూనకు వచ్చేస్తుంది అనమాట. నేను ఫస్ట్ డాలర్ ట్రీకి వెళ్తే కిచెన్కి సంబంధించిన ఐటమ్స్ చూస్తా. ఒక్కొక్కసారి కొత్త ఐటమ్స్ చాలా బాగుంటాయండి. డాలర్ కూడా సరదాగా తీసుకుంటూ ఉంటాను. అవి ఎన్నో రోజులు రాకపోయినా డాలర్కి ఎన్ని రోజులు వస్తాయండి, సరదాగా ఒకసారి 2 సార్లు వాడితే చాలు కదా. సో అందు గురించి అని నేను సరదాగా వెళ్ళి చెక్ చేస్తూ ఉంటాను. మాకైతే ఇవి కనిపించాయి. చిన్నప్పటి ఇవన్నీ జ్ఞాపకం చేసుకుంటోందండి నవ్య. నేనెందుకు చెప్పడం, నవ్య మాటల్లోనే వినండి. ఈ సెట్ కింద ఉండేది కదా మన ఇంట్లో, అది ఇది శాతము ఇవి ఇది కూడా అది కూడా ఉండేది గ్రీన్ మూత. ఇది కూడా కొనుక్కోపోను ఇప్పుడు కూడా. ఫాయిల్ ఫాయిల్ కావాలా? ఒకటి కొను, ఎనీథింగ్ ఈజ్ ఓకే. మీకు డాలర్ ట్రీలో కూడా స్పైసెస్ అన్నీ కూడా దొరుకుతాయండి. పసుపు దగ్గర నుంచి దొరుకుతాయి, ఆనియన్ పౌడరు, జింజర్ పౌడరు, ఇంకా రకరకాలుగా చాప్డ్ ఆనియన్ అట, పార్స్లీ, ఇంకా ఏవో రకరకాల ఐటమ్స్. పసుపు దొరకదు, పసుపు చాలా ఎక్స్పెన్సివ్ అండి డాలర్ ట్రీలో పెట్టడం. మిగిలిన ఐటమ్స్ అన్నీ దొరుకుతాయి మీకు. గార్లిక్ పౌడరు, గార్లిక్ సాల్ట్, ఆనియన్ సాల్ట్, ఇవన్నీ కూడా చాలా బాగుంటాయండి. ఏదైనా ఫ్రై చేసుకుని ఆ ఫ్రైలో ఇవి వేసుకుంటే ఈ ఫ్లేవర్స్ని చాలా బాగుంటాయి అన్నమాట. పొటాటో ఫ్రై కానీ, లేదంటే చిలకడ దుంప ఫ్రై కానీ, లేదంటే అరటికాయ ఫ్రై కానీ, ఇలా ఏదైనా ఫ్రై చేసుకుని గార్లిక్ సాల్ట్ వేసుకోండి. ఈసారి ఎప్పుడైనా ట్రై చేయండి, చాలా అద్భుతంగా ఉంటుంది. గార్లిక్ పౌడర్ కన్నా గార్లిక్ సాల్ట్ అయితే చాలా బాగుంటుంది. వాళ్ళ అన్నయ్య కోసం ఎనర్జీ డ్రింకులు చూస్తుంది అనమాట అండి. అయితే అందులో బ్యాంగ్ అనే ఒకటి ఉంది. దానికి 18 ఇయర్స్ కన్నా ఎక్కువ ఉన్నవాళ్ళు మాత్రమే తాగాలట. దానికి ఐడి కావాలి అని చెప్పింది. నేనేమో ఐడి తీసుకురాలేదు, కారులో ఉండిపోయింది. సరేలేవే, నేను కారులోకి వెళ్ళి తీసుకొస్తానులే, తీసుకో అని చెప్పాను. తర్వాత ఏవో జ్యూసులు అవి తీసుకుంటోందనమాట. ఇవి చిన్నప్పుడు తాగేవాళ్ళం అని చెప్పి గుర్తు చేసుకుంటోందండి. చూసారా ఎంత ఎక్సైటెడ్ అయిపోతుందో.
అవి చిన్నది తెగదాగేవారు కదా కలర్స్. కలర్ ఇది కావాలి అది కావాలని. సో ఫనీ. ఏంటి మిక్స్ ఐస్ క్రీమ్ మిక్స్ అన్నా అదే ముందుగా ఇంట్లో ఐస్ క్రీమ్ మిక్స్ ఇది వేరే కలర్. బాగుంటుంది. 3, 4, 5, 6, 7. తెలుగు నెంబర్స్ లెక్క పెట్టేస్తుంది నవ్య. విన్నారా మీరు? 1, 2, 3 అంటూను. దానికి కొన్ని నెంబర్లు వచ్చలేండి తెలుగులో. సో వాటితో లెక్క పెడుతుంది. ఏవో కొన్ని స్నాక్స్ తీసుకుంటుంది అనమాట. డైలీ వీక్లీకి సరిపోయేవన్నీ తీసేసుకుంటుంది ఒకేసారి. దానికి డాలర్ ట్రీకి వస్తే ఎంత ఆనందమో, కనిపించిందల్లా కొనేసుకోవచ్చు. కనీసం $30-40 అవ్వకుండా ఎప్పుడు వెళ్ళేవాళ్ళం కాదండి మేము డాలర్ ట్రీ నుంచి. ఇప్పుడు కూడా అంతేలేండి, కనీసం $30 అవుతుంది అది పెట్టే సామాన్లకి. దాని తర్వాత నేను షాప్ అంతా తిరిగి చూస్తూ ఉన్నాను అనమాట. నాకు ఇది బాగా నచ్చింది, సర్లే నెక్స్ట్ టైం తీసుకుందాంలే అని అనుకున్నాను. నేను చూశాను అనుకోండి, నవ్య కొనేస్తుంది వెంటనే. అది చూడలేదు నేను చూడడం. ఇది ఇలా ట్రేలాగా ఉంది, ఒకదాని మీద ఒకటి పెట్టుకోవచ్చు అనమాట. అదే కిచెన్లో ఎక్కడైనా పెట్టుకోవడానికి బాగుంటుందేమో అని ఆలోచిస్తున్నాను అనమాట. లేదంటే ఫ్రిడ్జ్లో కానీ, ఫ్రిడ్జ్లో ప్లేస్ అడ్జస్ట్ అవ్వట్లేదు కదా సరిగా. ఇది ఏమైనా కొని పెట్టుకుంటే అందులో అడుగున కొన్ని సామాన్లు, పైన కొన్ని సామాన్లు పెట్టుకోవచ్చు కదా, వెజిటబుల్స్ లాగా వేసుకోవచ్చు కదా అని ఆలోచిస్తున్నాను. మేబీ నెక్స్ట్ టైం తీసుకుంటాను. ప్రతిదీ $1 ఉంటుందండి ఇక్కడ. మీరు ఏది టచ్ చేసినా $1 ఉంటుంది. $1 ప్లస్ ట్యాక్స్ అనమాట. 6% ట్యాక్స్ పడుతుంది. చూసారా, అన్నీ ఫుల్గా కొనేసుకుంది నవ్య. అన్నీ కూడా స్నాక్స్, డ్రింక్స్ ఇవేనండి. యాక్చువల్గా షాప్లో ఒక ఎనర్జీ డ్రింక్ చూసామండి. అది ప్రణు ట్రై చేస్తానన్నాడు అనమాట. అది వచ్చేసి 18 years కంప్లీట్ అయిన వాళ్ళకి అమ్ముతారట. అంటే ప్రణవ్ వచ్చిండుంటే కొనుక్కోవచ్చు. ఐడి చూపించాలట. ఐడి చూపించి కొనుక్కోవాలట. సో నేను కార్లో ఉంచేసాను అనమాట. నా ఐడి అవసరమే ఉంటుంది అని చెప్పేసి ఐడి కోసం వచ్చా కార్లోకి. తీసుకుని వెళ్దాము. అది ఏదో ట్రై చేస్తానన్న ఎనర్జీ డ్రింక్ అనమాట. సో బాగుంటాయండి డాలర్ స్టోర్లో కూడా. అంటే కొన్ని కంపెనీస్ ఉంటాయన్నమాట. ఆ కంపెనీస్ మాత్రమే మనం ప్రిఫర్ చేయాలి. అంటే రెగ్యులర్గా మనకి స్టాప్ అండ్ షాప్లోను, షాప్ రైట్లోను దొరికే బ్రాండ్స్ ఉంటాయి కదా, ఆ బ్రాండ్స్ని మాత్రమే మనం కొనుక్కోవాలండి. నా ఐడి తీసుకున్నాను. ఐఎమ్ గోయింగ్ అనమాట మళ్ళీ ఇన్సైడ్. ఇంకా మా షాపింగ్ అయితే అయిపోయిందండి. బిల్ వేసుకోవాలి. అందుకోసమే నేను బయటకు వెళ్ళి నా ఐడి అది తెచ్చుకున్నాను అనమాట. ఈ బ్యాంగ్ అనే ఎనర్జీ డ్రింక్ ఉంది కదా, ఇది అండర్ 18 వాళ్ళకి అమ్మరట. సరే అని చెప్పి నేను ఐడి తీసుకుని వచ్చానమాట. దారిలో నాకు ఈ విసనకర్రలు కనిపించాయండి. నేను లాస్ట్ టైం ఇండియా వచ్చినప్పుడు మా అమ్మమ్మకి ఇలాంటి విసనకర్ర కొనిచ్చారండి. నాకు అమ్మమ్మ బాగా గుర్తొచ్చింది. అమ్మమ్మకి విసనకర్రలు అంటే చాలా ఇష్టం అనమాట. చిన్నప్పటి నుంచి ఇలాంటి విసనకర్రలే బాగా మెయింటైన్ చేసేది. అందుకోసమే నేను తన కోసం ప్రత్యేకంగా ఈ విసనకర్ర కొని పట్టుకెళ్ళాను అనమాట. చాలా నచ్చింది అమ్మమ్మకి. ఎంత బాగుందో డిజైన్ అని చాలా మురిసిపోయింది. ఈవేళ వీడియో అయితే ఇంతేనండి. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. మీకు ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ ఇంకొక మంచి వీడియోతో మళ్ళీ కలుస్తానండి. అంతవరకు బాయ్ బాయ్.